హలో అండి, నేను మీ డాక్టర్ స్వప్నశ్రీ, ఎండి జనరల్ మెడిసిన్, విజయవాడ. ఈరోజు ఉత్తరాఖండ్లో జరిగిన కాఫ్ సిరప్ ఇన్సిడెంట్ గురించి తెలుసుకుందాం. ఇలాంటి ఇన్సిడెంట్స్ 2022 నుంచి దాదాపు 300 పైగా జరిగినాయి. సో డబ్ల్యూహెచ్ఓ ప్రకారం ఇది చాలా ఇంపార్టెంట్ది. దీన్ని ఎట్లా డీల్ చేయాలనేది కొన్ని స్టెప్స్ చెప్పారు. సో ఫస్ట్ ఆఫ్ ఆల్ ఇది ఏంటి అంటే డైఇథిలిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ అనే కంటెంట్స్ కాఫ్ సిరప్లో కంటామినేషన్ మూలాన వచ్చి ఇలాంటివి జరుగుతాయి. దానికి తోడు పిల్లలు వెయిట్లో బాగా తక్కువ ఉంటారు కదా, వాళ్ళకి అది టాక్సిక్ లెవెల్లోకి వెళ్ళిపోతుంది. సో అసలు ఈ డైఎథిలిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ అంటే ఏంటి అంటే ఇది ఒక క్లియర్ ఫ్లూయిడ్ లాగా ఉంటుంది. అంటే సిరపీగా, క్లియర్గా, వాసన ఏమీ ఉండదు, స్వీట్గా ఉంటుంది. ఇది అసలు ఎక్కడ వాడతారు అంటే ఇండస్ట్రీస్లో. ఇది యాంటీ ఫ్రీజ్ అంటే గట్టి పడకుండా ఉండడానికి ఏదన్నా వాడినప్పుడు, అంటే ఇండస్ట్రీస్లో కూలెంట్స్ లాగా వాడినప్పుడు అది గట్టి పడకుండా ఈజీ మూమెంట్ కోసం వాటి కోసం వాడతారు. అండ్ ఆల్సో కాస్మెటిక్స్లో వాడతారు, డిటర్జెంట్స్లో వాడతారు, ఇట్లాగా రకరకాల ప్లేసెస్లో వాడతారు. సో ఇవి అసలు కాఫ్ సిరప్లోకి ఎందుకు వచ్చింది అంటే గ్లిసరిన్, సార్బిటాల్ అనే కంటెంట్స్ కాఫ్ సిరప్లో, ప్రొపిలీన్ గ్లైకాల్ అనే కంటెంట్స్ కాఫ్ సిరప్లో వేస్తారు. ఇది కంటామినేషన్, అది గ్లిసరిన్, లో గ్రేడ్ గ్లిసరిన్ వాడినప్పుడు ఆ కంటామినేషన్ వలన ఇది కాఫ్ సిరప్లోకి రావచ్చు. ఇది జరగకుండా 2 లెవెల్స్ ఆఫ్ ప్రొటెక్షన్ కోసం 2 స్టెప్స్ జరగాలి అని చెప్పి డబ్ల్యూహెచ్ఓ వాళ్ళు క్లియర్గా గైడ్ లైన్స్ ఇచ్చారు. సో అవి ఏంటిది అంటే థిన్ లేయర్ క్రోమటోగ్రఫీ అని ఒక టెక్నిక్ అండ్ గ్యాస్ క్రోమటోగ్రఫీ అని ఒక టెక్నిక్ ఇచ్చారు. సో అవి 2 పాస్ అయితే ఈ కంటామినేషన్ పోతుంది. సో ఇది మిస్ అయినా, లేదు ఆ గ్లిసరిన్లో ఏదైనా కంటామినేషన్ ఒకడు అయినా ఇట్లాంటివి జరగచ్చు. సో ఇవి రాకుండా ఆ స్టెప్స్ తీసుకుంటారు. సో ఇది బాడీలోకి వెళ్తే ఏమవుతుంది అంటే, ఇది బాడీలోకి వెళ్ళినప్పుడు గ్లైకాలిక్ యాసిడ్, ఆక్సాలిక్ యాసిడ్ అని టాక్సిక్ సబ్స్టెన్సెస్ రిలీజ్ అవుతాయి అన్నమాట. ఇవి లివర్కి, బ్రెయిన్కి, కిడ్నీకి డ్యామేజ్ కాజ్ చేస్తాయి. సో ఇవి బాడీలోకి వెళ్ళినప్పుడు ఎలాంటి సిమ్టమ్స్ వస్తాయి, మనం దేని దగ్గర జాగ్రత్త పడాలి అని చూసుకోవాలి. సో ఇలాంటి సిరప్స్ తీసుకున్నప్పుడు కడుపులో తిప్పినట్టు ఉండడం, వాంతి రావడం, కడుపులో నొప్పి అని చెప్తారు పిల్లలు, బాగా నీరసంగా పడుకుంటూ ఉంటారు. ఇలాంటివన్నీ జరిగినప్పుడు ఈవెన్ ఫిట్స్ కూడా రావచ్చు. ఇలాంటివన్నీ జరిగినప్పుడు ఇమ్మీడియట్గా డాక్టర్ దగ్గరికి తీసుకురావాలి. దీనికి స్టెబిలైజ్ చేయడానికి రకరకాల ట్రీట్మెంట్స్, యాంటీడోట్స్ కూడా ఉంటాయి. సో వెంటనే డాక్టర్ దగ్గరికి తీసుకెళ్ళండి. థ్యాంక్ యూ.